హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ మోజీ టిప్స్. ఓం గణపతియే నమః. హాయ్ ఫ్రెండ్స్, నేను ఈ వీడియోలో మోస్ట్ పవర్ఫుల్ శ్రీ గణేష్ మహారాజ్కి సంబంధించిన మంత్రాన్ని మీకు చెప్తున్నాను. మీ కోరిక ఏదైనా కానీ ఈ మంత్ర సాధన వలన ఖచ్చితంగా సఫలమవుతుంది. నేను ఈ మంత్ర పఠనం ఎలా చేయాలో పూర్తిగా మీకు నేను వివరిస్తానన్నమాట. దయచేసి ఏకాగ్రతతో వినండి. ఈ మంత్రం తాంత్రిక ఉచ్చిష్ట గణపతి మంత్రం అన్నమాట. ఈ మంత్ర పఠనం వలన దైనిక జీవితంలో ఉన్న మీ కోరికలు అవి ఏంటంటే లవ్, మ్యారేజ్, సెక్స్, మనీ, వీటిలో ఏ ప్రాబ్లం అయినా మీకున్నా కానీ ఈ మంత్ర సాధన వలన మీకు కోరికలను నెరవేరుతాయి అన్నమాట. వీటిలో ఏ ప్రాబ్లం ఉన్నా మీరు ఈ మంత్ర సాధన చేసుకోవచ్చు. ఈ మంత్రం చాలా శక్తివంతమైనది కాబట్టి మీరు నేను చెప్పినట్టు ఏకాగ్రతతో ఈ మంత్ర పఠనం చేశారంటే ఖచ్చితంగా మీ కోరిక నెరవేరుతుంది. అది ఎలా చేయాలో నేను చెప్తాను. దయచేసి ఏకాగ్రతతో వినండి. ఉదయం కానీ సాయంత్రం కానీ 108 సార్లు ఈ మంత్ర పఠనం చేయాలి. చేసే ముందు స్నాన కార్యక్రమాలు పూర్తి చేసుకుని మీ కోరిక ఏదైతే ఉన్నదో ఆ కోరికను ఏకాగ్రతతో శ్రీ గణేశునికి విన్నవించుకొని ఈ మంత్రాన్ని స్టార్ట్ చేయాలి. దీనికి రుద్రాక్షమాలని వాడారంటే మీకు కరెక్ట్గా చేయడానికి వీలవుతుందన్నమాట. ఈ మంత్రాన్ని నేను ఒకసారి ఉచ్చరించి చూపెడతాను, వినండి ఫ్రెండ్స్. ఓం క్షాం క్షీం రీం రూం రైం రం ఉచ్చిష్టాయ స్వాహ. ఫ్రెండ్స్, ఈ వీడియోలో చెప్పిన గణపతి మంత్రం అత్యంత శక్తివంతమైనది. దీనిని మంచి కోసమే వాడుకోవాలి కానీ చెడు కోసం ఎలాంటి చెడు మార్గాల్లో ఉపయోగించకూడదు. దయచేసి మంచి కోసమే వాడాలని కోరుకుంటున్నాను. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ అండ్ షేర్ చేసి నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మీకు ఏదైనా డౌట్స్ ఉంటే నాకు కమెంట్ చేయండి. ఓకే ఫ్రెండ్స్, ఇలాంటి మంచి టాపిక్స్ నేను మీకు చెప్తూ ఉంటాను. శ్రీ గణేశుడు మీ అందరినీ ఎల్లవేళలా చల్లగా కాపాడుతారని కోరుకుంటున్నాను. ధన్యవాదములు.